ওই বেটাইন, সকালে একটু ছাতো উঠো, একটা কামর লাগি তুমরারে ডাক দিছি। কিতা বা? রোজা তো আইয়া যার গিয়া, আমি কইছিলাম একটা পার্টি করতাম। ইয়ে, খাইমু রে, খাইমু রে, খাইমু। এ বেটা, উবা চাই, ইনো আবার চিল্লানির কিতা অইলো? চিল্লাইরাম না মিয়া, তুমি পার্টি দিবা, তার লাগি কইরাম খাইমু। ইগুর আতো আবার কিতা অইলো? ওই ধরবে, ধরবে, ইগুর আতো কিতা অইলো? আতো কিচ্ছু অইছে না, পার্টি হুনিয়া ইয়েস ইয়েস কররাম। ইতা দেখি আবার যে খুশি অইগেলা, বিষয়টা বুঝলাম না। ওই বেটাইন, তুমরা যে অত খুশি অইলা, ইফতার পার্টি তো তুমরারে লইয়া আমি করতাম কইছিলাম। একলা তো আমার গেছে অত টেকা নাই, এখন তুমরার ভাগ্য আমি 500 টেকা করি ফালাইছি। ই কিতা কস বন্ধু? দেখছত নি বন্ধু, আমি কইছি তোরে তার কান্দাত যাইতাম নায়। এক কাম কর বন্ধু, ইতা রোজা মাসো ইতা পার্টি উটি করা ঠিক নায়, বুঝছস নি? ই রোজা মাস খান তার টেকা পয়সা খরচ করিয়া লাভ নাই, বুঝছো নি? তে পরে এক সময় করমু নে। যাইগি, হ্যাঁ? মন খারাপ করিস না বন্ধু, আয়, আয়। চাইস না রে বা, ওই বেটা, হারছিলাম তো 500 টেকার ফান্দো পড়িয়া। দেখরায় নি আমার বন্ধুত্বর কারবার, যেমনে হুনছইন আমি পার্টি দিতাম, এখন ইয়ে ইয়ে কররা। আর যেমনে হুনছইন 500 টেকা করি ভাগো পড়ছে, এখন লাইন ছাড়িয়া আউট অইয়া যাইরা গিয়া। আমারে আরো তারা যে সুন্দরে বুঝাইয়া দিরা যে পার্টি করা ঠিক নায়। দেশো কিতা কিতা অইছে, আমি একলা করমু পার্টি। এমন এক বন্ধু অকল পাইছি, মাগনা খাইবার লাগি ডাট। ওই কই গেলা বে, আমারে ফালাই কইলে টেকা দিতে, এখনো দিছত না। উবা, আমি বাজারো আইরাম। টেকা ইগুন দেস না কিলা, আমি বাজারো আইয়া দেখমু। অউ তো দেখিয়ার ভাই একজন, মনো মনো করিলে। ও ভাই, দরবা কিচ্ছু থাকলে। ও ভাই, হরো মিয়া। ইন্না ইল্লাহ, ই কিতা করলো ই ফুয়া গুতায়? বুড়া বেটা গুতারে অত জুরে ঠেলা মারলো। তোর লাখান জুয়ান কি আমার থাকলে আমি তোর গেছে টেকাও খুঁজলাম না অনে। দেখরায় নি কত বড় বেয়াদবি করলো আমার লগে। যাই অন্য ঘর যেছা ঘর থাকি গিয়া লইলিমু গিয়া। বাড়ি ইখান দেখিয়ার যে ফাক্কা, দিবো মনো অয় কিছু। আছইন নি ঘরো কেউ? একটু লাম্বা করি ডাক দেই। আল্লাহ। ই কিতা বে, আজান অইগেলো, ইতা আবো ইফতার লইলা না, পানি ফুটি খাই আগে। ঘরো কেউ নাই নি গো, থাকলে দিলাও গো, ইফতারর টাইম অইগেছে, আমি বাড়িত গিয়া ইফতার করতাম। ঘরো কিতা কেউ নাই নি না কিতা? ই কিতা করলাম? অত লাম্বা করি ডাকে, ই হকির গু কিগু দেখি আইছান। আধা দিনর রোজাটা ভাঙ্গাইলো। ও বা, কিতা অইছে তুমার? না রে বা, ঘরো কিচ্ছু থাকলে দিলাও আমারে, আমি যাইতাম গি বাড়ি। দৌর মিয়া, আস্তে ধীরে ডাকতায় না নি? আমি আর আজান মনে করিয়া রোজা ভাঙ্গিলছি, দিলায় নি আমার রোজাটা নষ্ট করিয়া। ই যে বাটে আল্লাহ কইছো, বুঝা যায় আমার ঘর অখান তুমারে দিলাইতাম। আচ্ছা রে বা, তুমার রোজা ভাঙছে কিলা, আমারে কও চাই। তুমি যে লাম্বা করি আল্লাহ কইছো, আমি আরো কইছি আজান দিলাইছে, আমি আরো মিয়া ইফতার করিছি। ই কিতা কও বা? রোজা ভাঙ্গাই আবার কইরায় কিতা অইছে? ও বা যাও মিয়া, ও বা যাও, হরিয়া যাও বাদি। পাগলামি করার আর জাগা পাইলো না বেটা, আমার রোজাটা ভাঙ্গাইলো। বুঝলাম না রে বা তারার কারবারটা। ই গাঁওর মানষে কিতা ভিক্ষুক দেইন না নি না কিতা? আমি আল্লাহ কইছি, হে রোজা ভাঙ্গিলিছে, তে আমার কিতা অইছে? ইনোর মাঝে ইগে আমারে ঠেলা মারি খেদাইয়া দিলো, ভিক দিলো না। ইনো আইলাম তে আমারে খেদাইয়া দিলা, তার বলে রোজা ভাঙ্গিলিছে। এখন কিতা আমরা ভিক করা বাদ দিলাইতাম নি না কিতা? আমরা ডাকলেও সমস্যা। যাইগি ও বা থাকি বারইয়া, ভিক করা আর বাদ দিলাইমু। আসসালামু আলাইকুম ভিউয়ার্স, আসলে আপনারারে একটা জিনিস দাওয়াত দিতাম দিতাম কইয়া দিতে পারতাম না। তে রোজা তো শেষ অই যার, আর আপনারারে ঈদর দাওয়াতটা আমি আগেউ দিরাম। ঈদ মুবারক, ঈদর শুভেচ্ছা। আর একটা জিনিস আপনারারে কইরাম, আমি নতুন একটা পেজ খুলছি, তো পেজটা আপনারা দেখবা, আমি নতুন নতুন ফানি ভিডিও দিমু, আর লিংক কমেন্টো দেওয়া থাকবো। নতুন নতুন ফানি ভিডিও দেখতে অইলে আমার নতুন পেজটাত আপনারা লাইক ও ফলো দিয়া রাখবা। আমি যেছাখানো যাই না কেনে, আমার নতুন পেজ ও পুরাতন পেজো আপনারা সবসময় রেগুলার ভিডিও পাইবা। সব ভালা থাকবা, ঈদ মুবারক।